古丝绸之路绵亘万里，延续千年，积淀了以和平合作、开放包容、互学互鉴、互利共赢为核心的丝路精神。这是人类文明的宝贵遗产。丝绸之路穿越时空，托举繁荣。丝路精神根植历史，面向未来。由中国提出的共建“一带一路”倡议，打开了各国友好交往的新窗口。世界在更加紧密的商贸往来、更加频繁的文化交流中，激荡出相知相交、团结共荣的和合之美。乌兹别克斯坦，古丝绸之路上的传奇之国，它因丝绸之路而兴盛，也一度因丝路的沉寂而深锁于内陆。2013年9月8日，共建丝绸之路经济带倡议提出的第2天，习近平主席访问这里。繁忙的行程中，他特别和时任总统卡里莫夫一起走进博物馆，探寻各民族文明交流的历史渊源。14世纪中叶，帖木儿建立起庞大的帝国，利用丝绸之路交通枢纽的地理优势，开创了中亚发展的黄金时代。帖木儿不仅吸引商人来此贸易，还汇聚了丝绸之路沿线超过15万的能工巧匠，修建了许多闻名于世的古城。沿着丝绸之路，中国的造纸术、印刷术一路西行。在参观期间，撒马尔罕的手工艺人专门为习近平主席展示了源自中国的桑织造纸工艺。撒马尔罕，公元751年，中国造纸术流传到此，当地建立起了首家造纸坊，以此为起点，造纸术的西传之路开启。公元900年前后，埃及开罗建起非洲第一个造纸工厂。大约在1150年，西班牙开设了欧洲第一家造纸坊。1575年，西班牙人在墨西哥建立造纸厂，造纸术传入美洲。19世纪后期，墨尔本附近建起澳大利亚第一家造纸厂。至此，中国的造纸术越过崇山峻岭，跨过江河湖海，传遍世界5大洲。Как мы знаем, Великий Шелковый путь это была не просто легендарная трасса, это был культурно-экономический маршрут, который соединял Восток и Запад. Это провинция Шэньси, насколько я 知道是这个陕西的这个省会。Начало шелкового пути. Именно город Сиан стал основоположником, можно так выразиться, Великого Шелкового пути. Вот теперь посмотрите, вот ваш старинный город, который, конечно, может быть даже древнее Самарканда. Но вы находитесь, ваша родина. И где находится Самарканд? Вот там. И вот находится Самарканд. Мы сейчас здесь находимся. И какое расстояние, посмотрите здесь. Но с одной стороны, оно хоть, кажется очень коротким, потому что мы вас здесь видим. А с другой стороны, если представить себе расстояние в то время, когда жил здесь Самарканд. Я понимаю, что это ощущение какое-то. 穿越时空的丝绸之路，留下了一位大国领袖推动文明交流的新足迹。时隔10年，当时的讲解员阿米达依然记得习近平主席参观乌鲁博纪念馆的细节。У господина Си возникало множество вопросов, и было очевидно, что он имеет глубокие познания в истории, как и своей страны, так и в истории Центральной Азии. Например, вот здесь, будучи
в обсерватории Улугбека. Он задавал вопросы, какие именно величины были подсчитаны Улугбеком в 15 веке, и также провел параллель, что и в Китае того же периода, вот мы говорим о 14 о 15 веке, также развивались точные науки. Господин Си Цзиньпин подчеркнул, что в современных реалиях мы воссоздаем новый шелковый путь, оживилось. Да, конечно, мы это ощущаем. 观今亦见古，五古不成今。历史是一面镜子，它照亮现实，也照亮未来。乌兹别克斯坦著名的诗人纳沃伊有这样一句诗：“但愿我们的人民生活的幸福富有。”这是我们共同的目标和永恒的追求。10年间，习近平主席走进墨西哥奇琴伊察玛雅文明遗址，领略古老文明间的奇妙相遇。在埃及罗克索神庙，回望文明交往的源远流长；在印度马哈巴利普拉姆古寺庙群中，畅叙文明互鉴的悠久渊源。历史的长镜头记录下一位大国领袖探索各种文明真谛的身影。人类文明没有高低优劣之分，因为平等交流而变得丰富多彩。正所谓五色交辉，相得益彰；八音合奏，中和且平。2023年5月，中国中亚峰会在西安举行，这是6国元首的首次实体峰会。在这次峰会上，习近平主席同中亚5国元首共同签署《中国中亚峰会西安宣言》。他表示，中国与中亚5国将以共建“一带一路”合作10周年为新起点，共同打造深度互补、高度共赢的合作新格局，深化文明互鉴，增进相互理解，筑牢中国同中亚国家人民世代友好的基石，携手建设一个相知相亲、同心同德的共同体。2000多年前，中亚的石榴树沿着古丝绸之路传入中国。今天，习近平主席和中亚5国元首挥锹培土，共同种下6棵石榴树，象征着中国同中亚紧密团结合作再起新程。2019年5月15日，亚洲文明对话大会拉开帷幕。这场如约而至的人文盛事，为文明的百花园再添芬芳。开幕式前，习近平主席与外方领导人共同参观文物展。元青花，因为这个元代的瓷器呢，现在保存的非常少，所以这就成为这个可以说是陶瓷中的熊猫，非常珍惜，在全世界保留的。习近平主席亲自担当讲解员，向外方领导人讲解文物背后的故事。中东，连接欧亚非的重要枢纽，几大古文明汇集于此，却长期饱受动荡之苦。2016年1月3日，沙特与伊朗断交，冲突愈演愈烈。沙伊断交半个月后，习近平主席出访沙特、埃及和伊朗3国，在阿拉伯国家联盟总部，习近平主席发表重要演讲，让世界在中东热点问题上听到中国声音。冲动各方应该开启对话，把最大公约数找出来，在推进政治解决上形成聚焦。中东动荡
根源出在发展，出路最终也要靠发展。发展事关人民生活和尊严，这是一场同时间的赛跑，是希望和失望的较量。在习近平主席访问期间，三国分别同中方签署了关于共建“一带一路”的谅解备忘录，从产能合作到铁路建设，从金融投资到航天合作，从气候变化到科技文化，开始了全方位合作。四方宫是沙特国王萨勒曼的出生地，在这里，萨勒曼国王邀请习近平主席共同品尝阿拉伯咖啡，观看王宫内的图片和陈设，还向习近平主席展示了自己的家族合照。当时多大岁数？大概10岁。习近平主席同萨勒曼国王约定，加强不同宗教和不同文化之间的包容互鉴。不久后，阿拉伯之路沙特出土文物展来到中国，这也是近年来沙特在东亚地区举办的最大规模文物展。阿拉伯之路展览的466件文物，将具有天方夜谭般的神秘文明带进中国，是阿拉伯文化与东西方文化交流的重要物证。去年，同国王陛下达成了重要的共识，就是共同推动文明对话，加强不同文化交流互鉴。阿拉伯谚语说：“和则通路，怨则垒墙。”这同中国人讲的“交而通，通而和”是一样的，蕴含着深刻的文化哲理。2022年12月，习近平主席出席首届中国阿拉伯国家峰会、中国海湾阿拉伯国家合作委员会峰会，并对沙特进行国事访问。沙特王储兼首相穆罕默德与习近平主席交谈，就共同关心的国际地区问题交换意见。نتطلع في لقائنا هذا للتباحث حول مسائل والقضايا الإقليمية ذات الاهتمام المشترك بما يسهم في تحقيق السلم والأمن الإقليمي والدولي. 2023年春节刚过，北京迎来伊朗总统莱西任内的首次访华。During the visit of President Raisi on February 14 of this year, so the issue of re-establishing the relation between Iran and Saudi Arabia raised between two presidents that with their good offices. 2019年11月，习近平主席在访问期间与时任希腊总统帕夫洛普洛斯一同参观雅典卫城博物馆。当时他那个医疗器械是金属的吗？大概那应该是什么呢？这是铁吧？青铜的，对的。徜徉历史长河，纵论文明智慧，照亮历史的文明对话，也正在照见未来。为了加强文明互鉴，两国元首共同决定筹建中西文明互鉴中心。终举者难期，重行者易去。命运与共的人类携手方能走向繁荣。回望历史，共建“一带一路”倡议提出10年来，秉持和平合作、开放包容、互学互鉴、互利共赢的丝路精神，以共商共建共享为原则，践行和合共生、天下大同的美好追求。
世界超过3/4的国家携手，一起书写着构建人类命运共同体动人的篇章。